첫 만남으로 가득했던 그런 날 우리 이제 지금은 같이 노래 불러요 그렇게 그리던 당신과 만난 날 원치 않던 만남으로 가득했던 그런 날 우리 이제 지금은 같이 노래 불러요 그렇게 그리던 당신과 만나는 날 하나, 둘, 셋. 안녕하세요. 반갑습니다. 와, 날씨가 제법 쌀쌀해졌습니다. 맞습니다. 제법 쌀쌀해지기도 했지만 그럼에도 불구하고 굉장히 많은 분들이 이 사과축제를 즐기기 위해서 자리를 함께 해주셨고 제가 얼핏 찾아보니까 그 사과 그 재배 100년 역사 올해 이제 그렇더라고요. 너무너무 축하드리고 정말 늘 그 많은 분들이 사과는 건강에 얼마나 좋은지 알고 계시는데 그럼요. 제가 사실 여기 와가지고 미리 와서 사과를 먹었습니다. 아, 그래요? 김종민 씨 1박 2일 여기서 찍었죠? 너무 스포하면 안 되지만 뭐 어떻게 이미 말이 나온 거야? 거기서 사과를 먹었는데 너무 맛있었어요. 그래요? 그렇죠. 제가 그래가지고 사과를 좀 신치하고 좀 선물 드리려고 사려고 했는데 까먹었습니다. 아, 그래요? 예? 뭐라고? 까먹었다고요? 까먹었다고요? 근데 괜찮아요. 신지 씨 지금 얼굴이 여기서는 파는 부스 없나요? 없어요? 여러분, 근데 신지 씨 얼굴이 좀 사과 같지 않아요? 대답 좀 해줘요, 좀. 그쵸? 사과처럼 사과 같이. 예상 사과. 제가 예산 이제 황토 사과인데 제가 얼굴이 누렇게 떠서 황토 아니, 빨간 사과. 아니죠? 너무 잘 어울리 예상하고 너무 잘 어울리는 신치입니다. 여러분들 이제 조금 쌀쌀하시니까 몸을 풀어가면서 공연 보셔야 돼요. 맞습니다. 너무 춥다 뭉치고 계시면 더 힘듭니다 몸이. 저희 공연은 그렇게 보시는 공연이기 때문에 저희가 이제 빨리빨리 신나는 노래들을 준비를 했어요. 그렇습니다. 저희 다음 곡은 비몽이라는 곡인데요. 자, 좋습니다. 저기, 네, 저기 저희가 함께 할 게 있어요. 저희가 무대에서 나나나나나, 나, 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 나,
맞아요. 쏴를 외쳐주시면 됩니다. 자, 율동이 있습니다. 총을 만드시고요. 같이 하늘을 향해서 쏴! 연습 한번 해볼게요. 하나, 둘, 셋, 넷. 나나나나. 좋습니다. 아우 좋습니다. 나 이런 조명 너무 조명 좋아. 좋아요. 나 방금 너무 잘 깜짝 봤습니다. 조명 이런 거 조명 네. 감독님 자주 좀 쏴주세요. 좋습니다. 자, 그럼 여러분 같이 불러볼게요. 음악 주세요. 자 여러분들 즐겁게. 아우 예. 준비됐나요? Come on, every time. Come on, 다시 one more time. 자, 정말 이거 잘해. Say 1, 2, 3, go. 나나나나. 나나나나. 자, 한 번 더. 나나나나. 자, 나가죠. 나나나나. 움직일 수 없어. 너의 모습 앞에 너무도 달라진 표정들. 차가운 말투와 날 피하는 눈빛. 예전의 네가 아니야. 이유라도 대봐. 내가 알 수 있게. 왜 나를 떠나려는지. 마음 약한 내가 쓰러져 것은 누구보다 여신지. 감사합니다. 네. 분위기가 네. 좋습니다. 너무 좋아요. 맞습니다. 여기 지금 뭐 공연을 보려고 객석에 네. 앉아 계신 분들뿐만 아니라 네. 이제 행사 진행을 도와주시고 계신 분들 네. 비롯해서 많은 분들이 공연을 함께 즐겨주고 계셔서 네. 너무나 행복합니다. 맞습니다. 예, 자 그러면 네. 이제 저희가 마지막 곡을 불러드려야 돼요. 네, 맞습니다. 그거 아니에요? 아쉽습니까? 아시겠어요? 아니 이제 여러분들이 빨리 갔으면 하는 그런 거예요. 그쵸, 추우셔가지고. 아니에요. 괜찮으세요? 괜찮아요. 자, 그럼 여러분들이 마지막 곡을 얼마나 잘 즐겨주시냐에 따라서 그렇죠. 저희가 한 번 더 할 수도 있고 그냥 갈 수도 있습니다. 그렇습니다. 좋습니다. 네, 저쪽은 잘 노실 것 같아요. 네. 잘 놀고 있어요. 네네. 이럴 때 노는 겁니다. 어쩔 수 그럼요. 없어요. 네. 즐겁게. 언제 놀아요? 예, 맞습니다. 그럼요. 남 눈치 보지 않고 네. 이런 공간에서 언제 놀아봅니까? 맞습니다. 자 그럼 이제 저희는 네. 공식적으로 마지막 곡 한 곡 부르고 인사드릴 건데 네.
인사드려야겠죠? 네. 마지막 곡이니까 한번 신나게 한번 놀아보자고요. 네. 그쵸, 인사는 해. 예, 인사해야죠. 일단 우리 또 우리 예산 또 사과축제에서 이렇게 100년 역사가 되다는데 정말 진심으로 축하드리고 100년이 아니라 200년, 1000년까지 1000년 역사를 갖는 그런 예산이 됐으면 좋겠습니다. 아, 좋습니다. 축하드립니다. 네, 축하드려요. 사실 오면서 날씨가 추워서 좀 많은 분들이 그냥 가셨으면 어떡할까 걱정을 했는데 이렇게 자리를 해주셔서 너무 감사합니다. 저희 예산 사과 저희도 많이 좀 먹을 거니까 좀만 주시면 사실 아니야 살수 있게끔 좀 주시면 저희 알겠습니다. 네좀 가서 매니저들하고 좀 나눠 먹게. 아, 그러니까 김정민 씨가 사왔어야지. 아유 내려가 안 될까? 아니 저기 계단이 아니 여기 계단이 있거든요, 여러분. 이렇게 또 계단. 괜히 많이 실수해가지고 또 죄송합니다. 감사합니다. 사진이라도 한 찍어주시고. 아니 사진을 한 장 찍고 가셔야 돼. 네. 사진이라도 한 장 네. 찍고 가셔야 돼. 저 빨리 누가 좀 찍어. 예, 가능. 네. 감사합니다. 근데 이거는 여기 있으시면 어떻게 조합장님이 회장님. 자, 조합장님. 자, 하나, 둘, 셋. 감사합니다, 조합장님. 감사합니다. 그 조합장님 그리고 저희 세 명이라서. 저희 이거 갖고 저희 매니저들하고 저희 안무팀하고 스타일리스트가 다 나눠 먹을게요. 이거 하나 갖고요. 예, 한 20명 네. 되거든요. 이 한 박스 다 나눠 먹겠습니다. 조합장님 가세요. 이걸로 받은 건 아니었는데 참 감사합니다. 이게 저희는 정말로 그냥 무대에서 즐겁자고 여러분들께 말씀드린 건데 이렇게 조합장님 또 챙겨주셔서 너무 감사드리고. 그러면 우리가 봤으니까 노래 한번 더 하시죠. 그래 오케이. 앵콜 노래를 무조건 더 하고 앵콜 안 나와도 하고 가야 돼. 그렇습니다. 무슨 말이야 지금? 네, 좋은 생각이야. 네. 백가 씨가 노래를 하나 더 하고 싶어서 그랬구나. 맞습니다. 큰 그림이었네요. 맞습니다. 네. 자, 어쨌거나 여러분 저희는 이거 이제 마지막 곡 아니에요. 네. 마지막 곡 아닌데 그래도 앵콜은 외쳐주실 거죠? 좋습니다. 저희 이제 순정이라는 곡을 준비했는데요. 여러분 순정 좋아하시죠? 굉장히 신나죠? 앉아 계실 거죠? 일어나실까요? 다 제자리에서 한번 일어나볼까요? 앞으로 나오지 마시고 제자리에서 일어나주세요. 제자리에서 충분히 즐겨주실 수 있고 지금 그 멀리 계신 분들도 잘 보이시라고 큰 화면에 저희 얼굴을 찍고 계신 이제 카메라 감독님들이 계신데 높은 곳에 올라가 계신단 말이에요. 조금만 그 카메라 감독님들 계신 곳에 계신 분들은 조금만 조심해서 제자리에서 즐겨주시길 바랍니다. 좋습니다. 자, 그러면 저희는 공식적으로는 마지막 곡 순정 불러드리고 인사드리겠습니다. 여러분 늘 행복하시고 건강하세요. 자, 이거 그냥 제자리에 해주시면 됩니다. 참 베이비. 뛰어!
못 가요. 그냥 못 가지. 너무 잘 놀셔갖고. 자, 앵콜을 외치시고 앉으시면 안 되고. 맞습니다. 저희가 원래 예정이 없던 노래예요. 맞아요. 그리고 사과를 세 박스를 주셨잖아요. 네. 세 곡 불러. 세곡입니다. 괜찮으세요? 오케이. 세곡. 오늘 다 집에 못 가. 오케이. 좋았습니다. 저희 네. 오늘 그 선배 가수님들도 많이 왔다 네, 가셨고 네. 네, 저희가 이제 후배 가수인 그 입장에서 무대에도 섰었는데 네. 여러분들께서 어떤 노래를 불러드리면 흥이 날까 고민을 잠깐 하고 네. 이 노래를 불러드리면 그래도 양도 많고 네. 많이 아는 노래인 것 같아서 네. 장도란 여자 남행열차 아파트를 세곡입니다. 다 아는 노래로. 자, 신나게. 여러분 이 노래는 같이 해주셔야 되는 거 아시죠? 으쌰. 자 그러면 저희 앵콜 신나게 여러분과 불러드리고 저희는 정말로 인사드릴게요. 조합장님 저희 사과 맛있게 잘 감사합니다. 먹겠습니다. 너무 감사드리고 오늘 끝까지 자리 지켜주신 여러분 진심으로 감사드립니다. 감사합니다. 늘 행복하시고 건강하세요. 가자 가자. 야! 신나게. 깔끔하게. 1, 2, 3, 4. 맞춰! 맞춰!
이렇게 예, 감사합니다. 어유, 야, 어유 감사합니다. 가면서 꼭 맛있게 먹겠습니다. 감사합니다. 어유, 야. 아무 팀은 다 내려가가지고. 네, 다 내려가가지고. 제가 네. 잘 나누고 들어보겠습니다. 아닙니다. 내려가시면 될 것 같아요. 네. 감사합니다. 감사합니다.